첫 등장부터 여기저기 셔터는 울리고 조용한 전쟁이 시작됐습니다. 수룡이는 한도를 바라봅니다. 일단 들어가시죠. 대화할 준비가 안 된 사람한테 대화를 강요하는 것도 폭력이야. 알아? 선을 넘은 손을 꺾었습니다. 쪽팔리니까 그냥 조용히 갑시다. 내비는 찍어 주셔야 목적지를 가죠. 바람이나 피는 한심한 인간을 사랑했다는 걸 용납할 말은 수가 짧았지만 없어서. 그 안엔 전에 없던 조심스러움이 봐봐, 있습니다. 보고 싶었으면서 관심 없는 척은. 아니 자기 딸한테 그런 몹쓸 짓을 했는데 지 남편 새끼만 돌보는 게 말이 되냐고. 뭐 하는 거예요? 청승맞게 비 맞으면서. 아니 내 호전이 나를 이 장면 다시 봐도 마음이 졌습니다. 왜 왔냐니까. 오사는 어떤 말보다 솔직했습니다. 이철규 죽었어요. 유미 씨 이제 진짜